ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، މިވަގުތު އަޅުގަނޑު އަޙްމަދު ރިޟްވާން ބޭފުޅުންނާ ހަމައަށް މި ބައްދަލުކޮށްލީ، ރާއްޖޭގެ ޞިއްޙީ ދާއިރާ ތަރައްޤީ ކުރުމަށް ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ތެރެއިން ވަކިން ޚާއްޞަކޮށް ތެލަސީމިއާ ފަރުވާގެ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ ބޭނުންތެރި ޝައުޤުވެރި މުހިއްމު މަޢުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޞިއްޙީ ދާއިރާގެ ތެރެއިން ވެސް ތެލަސީމިއާގެ ފަރުވާގެ ކަންކަން ހަރުދަނާ ކުރެވުމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކެއް. މިގޮތުން ފާއިތުވި މުއްދަތަށް ބަލާލާއިރު ވެސް ތެލަސީމިއާގެ ފަރުވާގެ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން ތަންފީޒީ ލެވެލްގަ މުހިއްމު ނިންމެވުންތަކެއް ނިންމަވާ ފިޔަވަޅުތަކެއް އަޅުއްވާފަވާއިރު، އަޅުގަނޑުގެ މި ޕެނަލް ޑިސްކަޝަންގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މަސައްކަތް ކުރާނަން މި ކަންކަމުގެ އިތުރު ތަފްސީލްތައް ކަމާ ގުޅުންހުރި ބޭފުޅުން މެދުވެރިކޮށް ހިއްސާ ކުރެވޭތޯ. އެގޮތުން އަޅުގަނޑާއެކީގަ މި ޕެނަލް ޑިސްކަޝަންގަ ބައިވެރިވަޑައިގަންނަވަނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ފަރާތުން ޑެޕިއުޓީ ސީއީއޯ ޑޮކްޓަރ ޝާހް މާހިރު. ދެން އަޅުމެންނާއެކީގަ މި ބައިވެރިވަޑައިގަންނަވަނީ މޯލްޑިވްސް ބްލަޑް ސަރވިސަސްގެ ޑިރެކްޓަރ ޖެނެރަލް އަހުމީމް ފާރިޝް. ދެން އަޅުމެންނާއެކީގަ މި ބައިވެރިވަޑައިގަންނަވަނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީނިއަރ ކޮންސަލްޓެންޓް އެންޑޯކްރައިނޮލޮޖިސްޓް ޑޮކްޓަރ މުޙައްމަދު ވިޝާމް. And also we have two experts from Belarus as well joining us here in the panel discussion. Professor Doctor Alla Sapelkevich, lead professor of endocrinology, Minsk State Medical University, Ministry of Health Belarus, chairperson of Belarusian Society for Endocrinology and Metabolism. And also we have Professor Doctor Maria Russalenko, senior consultant, who is also from Malé City Group of Hospitals, Director General, Belarus Maldives Cultural Center. Thank you for joining us here in the panel discussion. އަދި އަޅުގަނޑު ފެށުމުގަސް ފާހަގަކޮށްލިހެން މި ޕެނަލް ޑިސްކަޝަން އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި އަމާޒުކޮށްލަނީ ތެލަސީމިއާގެ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި މިހާތަނަށް އައިރު މި ދާއިރާއިން ހޯދިފަ ހުރި ކުރިއެރުންތަކާ ގުޅޭގޮތުން. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ހަމަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ޑެޕިއުޓީ ސީއީއޯ އަމާޒުކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އަޅުގަނޑު ފެށުމުގަސް ފާހަގަކޮށްލިހެން ތެލަސީމިއާގެ ކަންކަމަކީ ހަމަ ސަރުކާރުން ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ ދާއިރާއެއް ކަމަށް ވުމާއެކީގަ މިހާތަނަށް އައިރު ތެލަސީމިއާގެ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރު ޚާއްޞަކޮށް ތަންފީޒީ އިދާރާތަކުގެ ހައިސިއްޔަތުން މި އެޅިފަ ހުރި ފިޔަވަޅުތަކާ ހޯދިފަ ހުރި ކުރިއެރުންތަކަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަވެސް މި ޕްރޮގްރާމަށް އަޅުމެންނަށް އިންވިޓޭޝަން ދެއްވީތީ ޕީއެސްއެމްގެ ޓީމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި އަޅުމެން ތި އިންޓްރޮޑަކްޝަންގަ ވިދާޅުވި ގޮތަށް މި ތެލަސީމިއާ ކުދިންނަށް ދެވޭ ފަރުވާގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އަހައްމިއްޔަތުކަން ދެއްވައިގެން ދާދި ފަހުން އިތުރު ފިޔަވަޅުތަކެއް އަޅުއްވައިފި. އެނގިވަޑައިގަންނަވާނެ ފަދައިން 2012 ވަނަ އަހަރުން ފެށިގެން ތެލަސީމިއާއަށް ސަރުކާރުން ވަކި ގާނޫނެއްގެ ދަށުން އަހައްމިއްޔަތުކަން ދީގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެކި އެކި ސަރުކާރުން ކުރައްވައިފި. އެހެންނަމަވެސް ހަގީގަތަކީ އަދިވެސް އަޅުމެން އުއްމީދު ކުރާ ފެންވަރަކަށް ޚިދްމަތްތަކެއް ރަނގަޅެއް ނުއެއްވޭ. އެހެންކަމުން މިއަދުގެ ސަރުކާރުން ވަކި ހާއްސަ ކަންތައްތަކެއް ކުރައްވައިފި. އޭގެ ތެރޭގަ މިހާރު ކުރީގެ ތެލަސީމިއާ ސެންޓަރ ހުރި ތަނުން އެހެން ޖާގަޔަކަށް އަޅުމެން ބަދަލުވެ، އޮރެންޖް ހިޔާގަ މިހާރު ވަރަށް ފުރިހަމަކޮށް ތެލަސީމިއާގެ މަސައްކަތްތައް ކުރެވެމުން ދަނީ. އޭގެ ތެރޭގަ އެއްކަމަކަށް އަޅުމެން އިތުރު ކޮންސަލްޓަންޓުން ލައިގެން، ހާއްސަކޮށް ސީނިއަރ ކޮންސަލްޓަންޓެއް ބަހައްޓައިގެން ކުރީގެ ޑޮކްޓަރުންނާ އަދި ނަރުހުންނާ އިތުރު ނަރުހުން ވެސް އޭގެ ތެރެއަށް ބައިވެރި ކުރެވޭ ގޮތަށް، އެ ލެބޯރެޓަރީ ފަންކްޝަންއާ މި ހުރިހާ ކަންތައްތަކެއް ރަނގަޅުކޮށް، ސިސްޓަމް ރަނގަޅަށް ބަލާ ދެވޭ ފަރުވާގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ވަރަށް ބާރަށް ވަރަށް އިތުރު މަސައްކަތްތަކެއް މިހާރު ދަނީ ކުރެވެމުން. މީގެ ތެރޭގަ ހަމަ އެއާ ގުޅިގެން ކުރެވޭ މަސައްކަތެއް މިއަދުވެސް ފެނިވަޑައިގަންނަވަނީ ބޭރުގެ ސްޕެޝަލިސްޓުންނާ އެއްކޮށް މިހާރު މި ކުރެވޭ މަސައްކަތްތައް. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ ބަދަލެއް ގޮތަށް މި މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ދަށަށް ތެލަސީމިއާ ސެންޓަރ އެމްބީއެސް މިހާރު މިވަނީ ގެނައިފަ. އޭގެ ސަބަބުން ޚިދުމަތުގެ ފެންވަރަށް ވަރަށް ރަނގަޅު ހެޔޮ ބަދަލެއް އައިސްގެން ދާނެ، ހެޔޮ ބަދަލުތަކެއް އައިސްގެން ދާނެ. އޭގެ ތެރޭގަ އަޅުމެން މި ގްރޫޕެއް ގޮތަށް މަސައްކަތް ކުރާއިރު އަޅުމެންގެ ހުރި ހުރިހާ ކްލިނިކަލް ސަރވިސަސްއާ އޭގެ ޓެސްޓުތަކުގެ ފަސޭހަކަމާ މި ހުރިހާ ކަމެއް ވަރަށް ފަސޭހައިން އެމްބީއެސްއަށް ނުވަތަ ތެލަސީމިއާ ސެންޓަރ އަދި އަދާ ހީމޮގްލޯބިނޯޕަތީ ގެ މަސައްކަތްތައް ކުރަމުން ދާއިރު އޭގެ ތެރެއަށް އަޅުމެން ގެނެވޭނެ. އޭގެ ތެރޭގަ ހާއްސަކޮށް އެކި އެކި ބަލިތަކަށް ސްޕެޝަލިސްޓް އެޕޮއިންޓްމަންޓް ތަކަށް ދެއްކޭނެ ގޮތް ވަރަށް ފަސޭހައިން ހަމަޖެހިގެން ދާނެ. ދެން އޭގެ ހަމަ އިތުރަށް ހަމަ ލޭ ދިނުމުގަ ވެސް މިހާރު މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ދަށަށް އައިމަ ހަމައެކަނި ހުޅުމާލޭ ތެލަސީމިއާ ސެންޓަރަށް ދިޔުމުގެ ބަދަލުގަ މާލޭން ވެސް ލޭ ހަދިޔާ ކުރާ މީހަކަށް ވެއްޖެއްޔާ، ލޭ ހަދިޔާ ކުރުމުގެ އިންތިޒާމް މިހާރު ވާނީ ހަމަޖެހިގެން ގޮއްސަ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ތެލަސީމިއާ ކުދިންނަކީ ވަރަށް ވަލްނަރަބަލް ކުދިން. އެ ބަލީގެ ޒާތުން ހާއްސަ އަހައްމިޔަތުކަމެއް މި ދޭން ޖެހެނީ ވެސް އަސްލު އެ ކަމަކީ ވަރަށް ޔުނީކު. ކޮންމެ ގައުމެއްގަ ތެލަސީމިއާ ކުދިން އެހާ ގިނައެއް ވެސް ނޫން. އެކަމު ރާއްޖެއަކީ ތެލަސީމިއާ ކުދިން ހަމަ ވަރަށް ގިނަ، ނިސްބަތުން ވަރަށް ގިނަ ގައުމެއް ކަމަށް ވާނެ. އަނެއްކާ އަތޮޅު ތެރޭގަ ވެސް ވަރަށް ގިނަ ކުދިން ތިބި، އަދި ގްރޭޓަ މާލޭ އޭރިއާގަ ވެސް މި ވަރަށް ގިނަ ކުދިން ތިބި. އެހެންވީމަ، މި ބަލީގެ ސަބަބުން ފެށުނީއްސުރެން ބަރާބަރަށް މިކަމަށް ދޭންޖެހޭ ފަރުވާ ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެގޮތުން މިއަށް ދޭންޖެހޭ އެންމެ ރަނގަޅު ފަރުވާ ގޮތަށް މި އޮންނަނީ އެކަ ދާއިމީ ހައްލެއް ހޯދަން ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ކުރުން. ބޯން މެރޯ ޓްރާންސްޕްލާންޓަށް ދިޔުމުގެ ކުރިން ކުރަންޖެހޭ ބައިވަރު ކަންތައްތަކެއް އެބަހުރޭ. އެ ސިސްޓަމެޓިކް ގޮތަކަށް ފެށުނީއްސުރެ މިކަން ނުކުރެވޭ ކަމަށް ވަންޏާ، ބޯން މެރޯއާ ހަމަޔަށް އެކުއްޖާ ދާއިރު އެންމެ ރަނގަޅު ކޮންޑިޝަނެއްގައި ހުންނާނީ. އެހެންވީމަ އޭގެ އެންމެ އައުޓްކަމް އެންމެ ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ އަސްލު ސިސްޓަމެޓިކް ގޮތަކަށް ދުރާލާ މިކަންތައްތައް ތަރުތީބުވެގެން ކުރަންޖެހޭ، ލޭ އަޅަންޖެހޭ، ލޭ އެޅުމާ، ލޭގަ އެއްކަލަ ދަގަނޑުގެ މިންވަރު މި ހުންނަ ވަރު ކޮންޓްރޯލް ކުރެވިގެން އެ ޓްރީޓްމަންޓްތަކަށް ދާނެ. އޭގެ ސަބަބުން އެންމެ ފަހުން އެއްކަލަ އެކި އެކި އެންޑް އޯގަންއަށް އަންނަ ޑެމޭޖް ކޮންޓްރޯލް ކުރުމަށްޓަކާ އެންޑޮކްރިނޮލޮޖީއާ މި ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ފަހުން އަދި މި ވާހަކަތައް ދެކެވެމުން ދާނެ. އެހެންވީމަ، މި ގެނައި ބަދަލުތަކު ތެރެއިން ހާއްސަ އަހައްމިޔަތުކަމެއް ދިނުމާ، އަޅުގަނޑުމެން މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ދަށަށް މި ސަރވިސް އައިސް އިތުރު ސްޕެޝަލިސްޓުން ރާއްޖޭންނާ އަދި ރާއްޖޭން ބޭރުން މިކަމަށް ބޭނުންވާ ފަންނީ ޑޮކްޓަރުން ގެނެސް އެ ޑޮކްޓަރުންގެ ލަފާގެ މަތިން މިހާރު މަސައްކަތް ކުރެވެމުންދާ ސިސްޓަމް ކޮންމެސް ވަރަކަށް ބަދަލުކޮށް، ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުން އަޅުގަނޑުމެންގެ އަމާޒަކީ. އޭގެ ތެރޭގަ ރާއްޖޭން ހަދަންޖެހޭ އެކި އެކި ޓެސްޓްތައް ރާއްޖޭން ހެދޭ ގޮތަށް ހަމަޖެއްސުމާ، އޭގެ ތެރޭގަ MRI T2 ސްޓާ ހެދުމާ، އެ އަޔަން ޑިޕޮސިޓް ހުންނަވަރު ބެލޭ އެ ނިޒާމް. އެއާ މިކަމަށް ބޭނުންވާ ބޭސްތައް ލިބޭނެ ގޮތަކަށް އެ ތަރުތީބުން، އެހެން ސަރުކާރުގެ މިހާރުގެ އަމާޒަކީ އެއްވެސް ދަތިކަމެއް ނެތި، އެ ތަލަސީމިއާ ކުދިންނަށް ބޭނުންވާ ވަސީލަތްތަކާ ކަންތައްތައް މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ތެރެއިން އިސްކަން ދެވިގެން އަޅުގަނޑުމެންގެ ހުރި ޑޮކްޓަރުންގެ ހުނަރުވެރިކަމާ އަދި ބޭރުން ޑޮކްޓަރުން ގެނެސްގެން މި ހުރިހާ ކަމެއް ކުރުން، އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު މިހާރުގެ އަމާޒަކީ. ދެން ތެލަސީމިއާ ފަރުވާގެ ކަންކަމަށް ބަލާލާއިރު މި ހަމަ ޒަމާންތަކެއް ވަންދެން ތެލަސީމިއާ ކުދިންނާ އަދި އާއިލާތަކުގެ ހަމަ ކަންބޮޑުވުން އޮތް ދިމާލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ. ދެން ސަރުކާރުން މި ނެންގެވި ފިޔަވަޅުތަކާ އެޅުއްވި ކަންކަމަށް ބައްލަވާފަ މިހާރުގެ ހާލަތަށް ބަލާލާއިރު، ކޮބާތޯ ފާރިޝް، ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ މިހާރު ރާއްޖޭގަ ދިރިއުޅޭ ތެލަސީމިއާ ކުދިން ނުވަތަ މި ތެލަސީމިއާ ފަރުވާގެ ހިދުމަތް ހޯއްދަވާ އާއިލާތަކުގެ ހާލަތު ޖުމްލަ ގޮތެއްގަ ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. ފުރަތަމަ އަޅުގަނޑު މި ހިންގަވާ ކޮންމެސް ވަރަކަށް ތަފާސް ހިސާބުތައް ބަލާލަމާ އިނގޭތޯ. އެގޮތުން ރާއްޖޭގަ މިހާރު އަހަރަކު ގާތްގަނޑަކަށް 15 އާ 18 ވަރަކަށް އަދަދަކަށް ތެލަސީމިއާ ބަލީގެ ކުދިން އުފަންވަމުން އަންނަކަން ތަފާސް ހިސާބުތައް ރެކޯޑްތަކުން އެބަ ދައްކާ. 18 ވަރަކަށް މީހުން ގާތްގަނޑަކަށް އަހަރަކު. ދެން އޭގެ ތެރެއިން އާންމުކޮށް މިހާރު ރާއްޖޭގަ ރެކޯޑްތަކަށް ބަލާއިރުގަ އަދަދު މިއުޅެނީ ރަޖިސްޓްރީގަ މިހާރު ދިރި ތިބި ފަރާތްތައް ނޫނީ ބަލި ތަހައްމަލް ކުރަމުން އަދި ފަރުވާ ހޯދަމުން އަންނަ ފަރާތްތައް ގޮތުގަ ރަޖިސްޓްރީ ކުރެވިފަ މިހިރީ 655 ވަރަކަށް ބަލި މީހުން. ދެން ތާރީހަށް ބަލާލާއިރުގަ ރެކޯޑްތައް ބަލަހައްޓަން ފެށި ހިސާބުން މިއަދާ ހަމަޔަށް ގާތްގަނޑަކަށް 1000އާ ހަމަޔަށް އެބަ ބަލި މީހުންނަށް ފަރުވާ ކުރެވި ނޫނީ އެ ރަޖިސްޓްރީގަ އެފަދަ ފަރާތްތައް ރަޖިސްޓްރީ ކުރެވިފަ އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މީގެން ވެސް އެނގިގެން ދަނީ އެކަ ރާއްޖޭގަ ތެލަސީމިއާ ބައްޔަށް ފަރުވާ ކުރަމުން އަންނަ، ފަރުވާ ހޯދަމުން އަންނަ ބަލި މީހުންގެ އަދަދު ގިނަކަން ނިސްބަތުން. ދެން އެގޮތުން ގިނަވީމަ އަޅުގަނޑުމެން އެ ބަލީގެ ބާވަތުން ވެސް އެކަ ވަރަށް ހާއްސަ ސްޕެޝަލައިޒް ކެއާތަކެއް އެ މެޑިކަލް ކެއާ ދޭން ޖެހޭ ފަރާތްތަކެއް ކަމަށް ވާތީވެ، ދެންމެ ޑޮކްޓަރ ޝާހު ފާހަގަކުރެއްވި ގޮތަށް، އެބޭފުޅުންނަށް ބޭނުންވާ ހާއްސަ ފަރުވާގެ ނިޒާމްތަކެއް ރާއްޖޭގަ ގާއިމް ކުރެވޭ ގޮތަށް މި ކަންކަން މަގުފަހި ކުރެވިފަ ހުރީ، ޕޮލިސީތައް ކަނޑައެޅިފަ ހުރީ، ގާނޫނާ ގަވާއިދުތައް ހެދިފަ ހުރީ. އެހެންވެ، އެހެންކަމަށް ވާތީވެ، ތެލެސީމިއާ ސެންޓަރަށް ހާއްސަ ޒިންމާތަކެއް ހަވާލު ކުރެވިފަ އެބަ ހުރޭ. ދެން ކުރިން ފާހަގަކުރެއްވި ގޮތަށް، ތެލެސީމިއާ ކުދިންނަށް ދެވޭ ފަރުވާ، ތެލެސީމިއާ ބަލި ތަހައްމަލު ކުރަމުންދާ މީހުންނަށް ދެވޭ ފަރުވާ އަކީ އެންމެ މި ޒަމާނާ ގުޅޭ ގޮތަށް އަދި ސައިންޓިފިކް ރިސާޗްގެ އަލީގަ ދެވޭ ފަރުވާތަކެއް ގޮތުގަ ހެދުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކެއް ވެސް، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވެސް އެބަހުރި. ދެން މީގެ ކުރިން ކޮންމެސް ވަރަކަށް އެ މަސައްކަތްތައް ކުރުމުގަ ދަތިތަކެއް ދިމާވިޔަސް، އަދުގެ ސަރުކާރުން އަދި މިހާރު ޕޮލިސީތައް ކަނޑައެޅިފަ ހުރި ގޮތުން ވެއްޖެއްޔާ، އަޅުމެންނަށް ހާއްސަ އިންތިޒާމްތަކެއް ހަމަޖެއްސި، ހާއްސަ ފުރުސަތުތަކެއް ފަހި ކުރެވިފަވަނީ. އެގޮތުން ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ކަމުގެ ސްޕެޝަލިސްޓުންނާ އަދި ނަރުހުންނާ ޑޮކްޓަރުންނާ ދެން އަދި މީގެ އިތުރުން ބައެއް މިކަމަށް ބޭނުންވާ އާލާތްތައް، މެޝިނަރީސް ހޯދުން، ޓެސްޓު ކުރުމަށް ބޭނުންވާ އާލާތްތަކާ، ކެލޭޝަންއާ މި ހުރިހާ ކަމަކަށް ބޭނުންވާ ތަކެތި ތަންކޮޅެއް މި ޒަމާނާ އެއްގޮތަށް އަދި ފަހުގެ ތަކެތި އަޅުމެންނަށް ލިބޭނެ އިންތިޒާމް އެ މަގު ފަހި ކުރެވިފަ ހުރީ. އެހެންވެ އަޅުމެން މި ހިދުމަތްތައް ރަނގަޅުކުރުމުގެ ގޮތުން ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ޑީއެންއޭ ޓެސްޓު ކުރުމާ އަދި ޓޫ ސްޓާ މި ހިދުމަތްތައް ރާއްޖޭގަ ތައާރަފް ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އެހެންވެ އަޅުމެން އުއްމީދު މި ކުރަނީ މިގޮތަށް އަޅުގަނޑުމެން ބޭރުގެ މިހާރު މި ވަޑައިގެން ތިއްބެވި ބޭފުޅުން ގޮތަށް އަނެއް ބޭރުގެ ޓީމެއް ވަޑައިގެން މި މަސައްކަތް މި ކުރަވަނީ. ދެން އިތުރު ތަފްސީލުތައް މި ޕްރޮގްރާމުގެ ކުރިއަށް އޮތް ތަނުގަ ހިއްސާ ކުރައްވާނެ. އެކަމަސް މިގޮތަށް ވަޑައިގަންނަވާ ބޭފުޅުންގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން އިތުރަށް ހަރުދަނާ ކުރަންޖެހޭ ކަންކަން ހަރުދަނާ ކުރުމަށްފަހު، ތެލެސީމިއާގެ ބައްޔަށް ފަރުވާ ހޯދަމުން އަންނަ ފަރާތްތަކަށް އިތުރު ލުއިފަސޭހަކަމެއް، އިތުރު އުޖާލާކަމެއް، އަޅުމެންނަށް ހިތްހަމަޖެހުމެއް ދެވޭނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. އެހެންވެ ކުރިއަށް އޮތް ތަނުގަ އަޅުމެންނަށް މިގޮތަށް ރާއްޖެ ތައާރަފް ކުރެވޭ ހިދުމަތްތައް ތައާރަފް ކުރެވެމުންދާ މިންވަރަކުން އަޅުމެން މިފަދަ ޕްރޮގްރާމްތަކުގެ މައުލޫމާތު ހިއްސާކުރަމުންދާނެ. ދެން އަދި އެހެންމެ އަޅުމެން ތެލެސީމިއާ ސެންޓަރގެ ފަރާތުން އަޅުމެންނަށް ދެވޭނެ ޔަގީންކަމަކީ، ތެލެސީމިއާ ކުދިންނާއެކު، ތެލެސީމިއާ ސޮސައިޓީއާއެކު އަޅުމެން އިތުރަށް އެބޭފުޅުންނާ ގާތުން ހިދުމަތްތައް ހަރުދަނާ ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް އަޅުމެން ކުރުމުގެ އަޒުމުގައި މިހާރުވެސް މިތިބީ. އެގޮތަށޭ އަޅުމެން ހިދުމަތް ދެމުންވެސް ގެންދާނެ. ދެން ދެބޭފުޅުންގެ ވާހަކަފުޅުގައި ހަމަ ފާހަގަކުރައްވާފަ ޖުމްލަ ގޮތެއްގަ ތެލެސީމިއާގެ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ މިދެންނެވި ފަރުވާގެ ކަންކަން އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ މިހާތަނަށް އައިއިރު މި ސަރުކާރުން އަޅުއްވާފަ ހުރި ބައެއް މުހިއްމު ފިޔަވަޅުތައް ދެން ޑޮކްޓަރ ޝާހު ވެސް ފާހަގަކުރައްވާފަ ހަމަ ހާއްސަކޮށް މި ވަސީލަތްތައް އިތުރު ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އެކު އެކީގަ މިކަމުގަ ބޭނުންވާ ފަންނީ ލަފާ ދެއްތޯ ބޭރުގެ ތަޖުރިބާކާރުންގެ ހޯއްދަވަމުން ގެންދަވާކަން މިގޮތުން ޚާއްޞަ މަސައްކަތެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވިގެންދަނީ ބެލަރޫސްގެ ޓީމަކާ އެކީގަ މި ކުރެވޭ މަސައްކަތްތައް ދެއްތޯ. އަޅުމެންނާ އެކީގަ މި ޕެނަލް ޑިސްކަޝަންގައި ބައިވެރިވެވަޑައިގަންނަވާ ބައެއް ޚާއްޞަ ބޭފުޅުން. އެހެންނަމަވެސް އެބޭފުޅުންނަށް ޖެހުމުގެ ކުރިން ޑޮކްޓަރ ވިޝާމް އަރިހުން އަހާލަން ބޭނުންވޭ ޚާއްޞަކޮށް ބެލަރޫސްގެ މި ޓީމާ އެކީގަ މި ކުރެވޭ މަސައްކަތްތަކަށް ބަލާލާއިރު ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ މި ތަޖުރިބާ ތިބޭފުޅުން ފާހަގަ ކުރައްވާނެ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ދަންނަވާލަން ބޭނުންވަނީ ތަލަސީމިއާ ސެންޓަރ ކުރީގަ ހުންނަ މި ޕްރެމިސަސްއާ މިހާރުގަ މި ހުންނަ ޕްރެމިސަސްގެ ތަފާތު ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ފެނުނު. ދެން ޕޭޝަންޓް ޓްރީޓްމަންޓަށް ބަލާއިރުގަ މި މާހައުލަކީ ވަރަށް މުހިއްމު ތަނެއް. ދެން އަޅުގަނޑަށް ވަރަށް ތަފާތު ޕޮޒިޓިވް އެކްސްޕީރިއެންސެއް ފުރަތަމަވެސް ކުރެވުނު އިނގޭތޯ. ދެން އަނެއް މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލަށް އެހީތެރި ވުމުގެ ގޮތުން ބެލަރުސް މޯލްޑިވްސް ކަލްޗަރަލް ސެންޓަރއިން މި އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ފަށައިގެން ކުރިއަށް ދާތާ މަންތެއް ވަރު ވާނެ. ސޯ، އަޅުގަނޑުމެންނަށް މި ވީ ދުވަސްކޮޅު ތެރޭގަ މި އަޅުގަނޑު ދެންނެވި އެންމެ ފުރަތަމަ އަޅުގަނޑަށް އަޅައިގަތް ކަމަކީ އެ ކުދިންނަށް ހިތްގައިމު މާހައުލެއް މި ލިބުން. ދެން އަޅުގަނޑުމެން ކްލިނިކަލް ކޮމްޕޯނެންޓަށް ވިސްނާލާއިރުގަ އަޅުގަނޑުމެން މި ޕްރޮފެސަރ އާލާ ޝެޕެލްކޭވިޗާ މި ޕްރޮފެސަރ ޑޮކްޓަރ މާރިޔާ އެކީގަ ވީ އަޅުގަނޑުމެން ގްރޫޕް ކޮންސަލްޓޭޝަންސްތަކެއް ހަދަމުން ދިޔަ. ދެން މީގެން އަޅުގަނޑުމެންނަށް ބޮޑަށް ލަފާކުރުނު އެންމެ ބޮޑު ކަމަކީ އަޔަން އޯވަލޯޑް. އަޔަން އޯވަލޯޑަކީ އެއީ ހަށިގަނޑުގެ ބައެއް އޯގަންތަކުގަ މި ތެލެސީމިއާ ކުދިންނަށް ލޭ އެޅުމުގެ ސަބަބުން މި އަޔަން ޑިޕޮސިޓް ވީމަ އެ ދިމާވާ ކަންތައްތައް. ދެން މީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ރަނގަޅު ކުރެވިދާނެ ކަމެއް އިތުރަށް. މި ކަންތައް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބައެއް ޕްރޮޓޮކޯލްސްތައް ހެދުމަށް، ގައިޑްލައިންސްތަކެއް ހެދުމުގެ މަސައްކަތް މިވީ 10 ދުވަސް ތެރޭ ކުރެވެމުން ދިޔައީ. އިރާދަކުރެއްވިއްޔާމު ކުރިއަށް އޮތް 15 ނޫނީ 20 ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް އެ އިމްޕްލިމެންޓް ކުރެވޭ ގޮތް ވާނެ. ދެން ޖުމްލަކޮށް ދަންނަވާ ކަމަށް ވަނީނަމަ އަޅުގަނޑުމެންނަށް މި ބަދަލުތަކެއް ގެނެވިދާނެ. އުއްމީދު ކުރަނީ ގެނެވޭނެ ކަމަށް. ގެނެވިއްޖެ ކަމަށް ވަނީނަމަ ކުދިންގެ ހެދިބޮޑުވުމާ، ކުދިންގެ ޖެނެރަލް މި ހާލަތް ވަރަށް ބޮޑަށް ރަނގަޅު ކުރެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެ ސްކޯޕް އަޅުގަނޑަށް އެބަ ފެނޭ. ދެން ބޭނުންވާ ބޭސްތަކަށް ބަލާއިރުގަވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ މި އަޅުގަނޑުމެންނަށް މި ބޭސްތައް އިރާދަ ކުރެއްވިއްޔާމު ބަރާބަރަށް ރިޕްލެނިޝް ކުރެވިގެން ކުރިއަށް ގެންދެވޭނެ ކަމަށް. Professor Doctor Alla Shepelkevich, in this short stay, how would you describe the Maldivian Thalassemia Center, and in terms of Maldives and Belarus, How would you differentiate? Okay, first of all, I would like to tell a couple words about Belarusian medical system, because we have really good quality and level of medical care in Belarus. So, and it's a good example of state medical care that's strongly supported by the government and the president of Belarus, Lukashenko Alexander Grigorievich. So that's why I was invited by Maldive Belarusian Culture Center just to share our experience. And first of all, I'm expert in endocrinology. So that's why I think it will be really interesting to implement our experience in medical care in Maldives. So, and during the last 10 days, we visited Thalassemia Center. I was surprised because it's really nice design, nice people, staff there. So, and I have experience with many patients every day. So, and there are many nice advantages of this center, of course. And at the same time, we recognize some problematic issues. And because I'm endocrinologist, I would like to emphasize some problem with early detection of endocrine disorders. So, and many patients had this problem. And in general, in common high prevalence of endocrine pathology in patients with thalassemia. So that's why it was very interesting proposition from my colleague just to join for working on local clinical protocol. Very specific. It's a new one because we use very modern approaches for early diagnosis of endocrine pathology. So, and I hope it will be very successful protocol, and we would like to implement in real clinical practice. And I think it's a good idea just to start from this center. Okay, this is my opinion, and I'm very happy to be here. Yeah. We also have Professor Doctor Maria Russalink, who is also from Belarus. Could you describe us what is thalassemia in major, and also what are your recommendations to improve the facilities, services provided by the Thalassemia Center here in Maldives? Shukriya for your question. Past 3 months, we have very good experience in consultation Maldivian people with different endocrine disease, such as diabetes, obesity, PCOS, infertility, and others. And thalassemia, working in thalassemia center, it was the most important experience here, because thalassemia a very special disease with a lot of difficult endocrine complications. All of this because overload iron, and these complications must be diagnosed very early in childhood. And managing all this period is very important for whole life of this type of people and for family this people. And our idea was invite the most experienced, my colleague, Professor Alla Shepelkevich, for sharing international experience in this area. And it's very important to building and implementation this clinical protocol here in future for improve medical care and help local medical care system. ހާއިތޯ؟ އައިޑިއާ! ބްރޭކިން ނިއުސް! ކިހިނެއްވީ؟ މަމީ! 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 މަމީ ނޫޑުލްސް! ކޮންކަހަލަ ނޫޑުލްސް؟ ނޫޑުލްސްއޭ ބުނީމަ ބޭނުންވަނީ މަމީކަން އެއީ ސުވާލެއްވެސް އުފެދޭނެ ކަމެއް ނޫނޭ. އެންމެ ކުޑައިރުންސުރެން ފެށިގެން އަހަރުމެންގެ އެންމެ ގާތް އެކުވެރިޔާ މާމީ. ކައްކާލަން އެހާ ފަސޭހަ، ރަހަޔަކަށް ދުވަހަކުވެސް ބަދަލެއް ނާންނަ މާމީ. އަޅެ ނޫންތަ؟ Ever dreamt of exploring Azerbaijan? Here's your chance. Get ready to celebrate 35 years with Coca-Cola, with 35 exciting gifts to match. All you have to do is grab an ice cold Coca-Cola and pop that cap. Look under the cap, SMS your unique code to 2626, and stand a chance to win an exciting trip to Azerbaijan every week, plus a smartphone every other day. So, what are you waiting for? Simply pop, sip, and win, and be one of our 35 lucky winners. ތެލަސީމިއާގެ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރަމުންގެންދާ މަސައްކަތްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު، އަދި އެންމެ ފާހަގަކޮށްލެވޭ ބަދަލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދިޔަ ރައީސުލްޖުމްހޫރިއްޔާ ތެލަސީމިއާ ސެންޓަރ ސީދާ މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ދަށުން ހިންގާ ތަނަކަށް ދެއްތޯ ބަދަލު ކުރެއްވި ކުރެއްވުން. ހަގީގަތުގަ މި ނިންމެވުމުގެ ސަބަބުން ކުރިއަށް އޮތްތާގަ ޚާއްޞަކޮށް ތެލަސީމިއާގެ ކަންކަން މިހާރަށްވުރެން ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަށް މި ލިބިގެންދާ ކިހާވަރެއްގެ ބާރެއްގެ ގޮތުގަތޯ ތިބޭފުޅުން ފާހަގަކުރައްވާނެ؟ އަދި ޖުމްލަ ގޮތެއްގަ ތެލަސީމިއާ އާއިލާތަކަށް ކޮބާތޯ މި ފުރުސަތުގަ ސަރުކާރުގެ ފަރާތުން ދެއްވާނެ ޔަގީންކަމަކީ ހިދުމަތްތައް އިތުރަށް ފުރިހަމަ ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ ދެންމެ ޕްރޮފެސަރ ވެސް އެ ވިދާޅުވި ގޮތަށް ފުރަތަމަ ކަމަކީ ހިދުމަތުގެ ފެންވަރު ރަނގަޅުވެގެން ދާނެ. އެހެންތޯ؟ އަޅުގަނޑުމެން މިހާރު މި ކުރީގަ މަސައްކަތް ކުރެވެމުން ގެންދެވުނު ސިސްޓަމަށް ގެންނަ ބައެއް ކަހަލަ ބަދަލުތައް، މި ޕްރޮޓޮކޯލްތަކަށް ގެންނަ ބަދަލުތައް، ޕްރޮފެސަރ ވިދާޅުވި ގޮތަށް ޕްރޮފެސަރަކީ އެންޑޮކްރިނޮލޮޖީ ސްޕެޝަލިސްޓް، އޭގެ އެންމެ އިސް ފަރާތް. އެހެންވީމަ، އެންޑޮކްރިނޮލޮޖީ މިއަށް ވަރަށް މުހިންމުވެގެން ދަނީ އަޔަން ޑިޕޮސިޓް ވެގެން ޑެމޭޖް މި ވަނީ އޯގަންސް. އޯގަންސްގެ ގިނަ ފަހަރަށް އެންޑޮކްރައިން އޯގަންސް. އެންޑޮކްރައިން އޯގަންސް، އެހެންވީމަ އެ ބޭފުޅާ އެ ފާހަގަކުރެއްވީ އަޔަން ބޭނުންވާ، އަޅުގަނޑުމެން އެދޭ ވަރަށްވުރެ މަތީގެ ގިނަ ކުދިންގެ ހުރި. އެހެންވީމަ އެ އަޔަން އޭގެ އެންމެ ޕްރިވެންޓޭޓިވް އެއްކަމަކީ އަޔަން އޯވަލޯޑް ދަށްކޮށްފަ ވީހާވެސް ލޯ ލެވެލްއެއްގަ ބެހެއްޓުން. އެހެން ޕްރޮފެސަރ ވިދާޅުވީ މިހާރުވެސް ޕްރޮފެސަރ ފާހަގަކުރެއްވުނު އެއްކަންތައް. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޕްރޮޓޮކޯލަށް ގެންނަ ބަދަލު އޭގެ ފައިދާ ހުރިހާ ތެލަސީމިއާ ކުދިންނަށް ލިބިގެން ދާނެ. އޭރަށް އެ ޕްރޮޓޮކޯލް އަޅުގަނޑުމެން އެޕްލައި ކުރާނެ ހަމައެކަނި މާލެއަކު ނޫން، އަތޮޅު ތެރޭގަ ތިބޭ ކުދިންނަށް ވެސް ހަމަ އޭގެ ފައިދާ ލިބިގެން ދާނެ. ދެވަނަ ކަމަކީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ދަށަށް މި ސަރވިސް އައުމުން އެހެނިހެން ދޭންޖެހޭ ފަރުވާތައް، މިސާލަކަށް ސްޕެޝަލިސްޓަކަށް ދައްކަންޖެހޭ ހާލަތެއް އަޔަސް، ފަސޭހައިން ދެއްކޭ އެޕޮއިންޓްމަންޓް ސިސްޓަމަކުން ދެއްކޭ ނިޒާމަކަށް އަޅުގަނޑުމެން އެބަ މިހާރު މި ގެންދަނީ. އޭގެ މާނަޔަކީ ކުރީގަ ވެއްޖިއްޔާ އަނެއްކާ ގޮސް އައިޖީއެމްއެޗް ކިޔޫގަ ޖެހިގެން ސްޕެޝަލިސްޓަކަށް ދައްކަން ނުތިބެ، މިހާރު ސީދާ މި ތެލަސީމިއާ ސެންޓަރުން ރިފަރ ކުރެއްވީމަ އަޅުގަނޑުމެން އެޕޮއިންޓްމަންޓް ހަމަޖައްސަދޭނެ. އެކި އެކި ސްޕެޝަލިސްޓުންނަށް، ކާޑިއެކް މީހަކަށް ދައްކަން ވިޔަސް، ގެސްޓްރޯ މީހަކަށް ދައްކަން ވިޔަސް، އެހެން ސްޕެޝަލިސްޓަކަށް ދައްކަން ވިޔަސް. އެހެންވީމަ އެ ފަސޭހަކަން ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ ޚިދްމަތުގެ ފެންވަރު ރަނގަޅުވުމާ ފަރުވާ ދިނުމުގަ ހުރި އަވަސްމިން އަޅުގަނޑުމެންނަށް ގޭޖް ކުރެވޭނެ. ދެން ހަމަ އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެންގެ ހުރިހާ ސަރވިސަސްތަކެއް އެއްވީމަ މިހާރު މި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލް ދަށުން އޯވަރޯލް ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެ ލިބޭ ހިތްހަމަޖެހުމާ ފަސޭހަކަން. ހަމަ އެކަންޏެއް ނޫން، އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމްގެ ދަށުން އަތޮޅު ތެރޭގަ ދޭންޖެހޭ އިތުރު އަވެއާނަސްއާ މި ޕްރިވެންޝަންއަށް ކުރަންޖެހޭ ބައިވަރު މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ގެންދާނަން. އެއަށްވެސް މިހާރު މާސްޓަ ޕްލޭނެއް ހެދިގެން، 10 އަހަރުގެ މާސްޓަ ޕްލޭނެއް އޮންނާނެ ޕްރިވެންޝަންއަށް ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ. މިހާރު ވޭތުވެދިޔަ ތާނގަ ކުރެވުނު މަސައްކަތްތަކުގެ އިތުރަށް އެ މަސައްކަތްތައް ހަރުދަނާކޮށް އިތުރު މަސައްކަތްތައް ވެސް ކުރެވެމުން ދާނެ. އެހެންވީމަ މީގެ ފައިދާ ހަމަ ރައްޔިތުންނަށް ހަމަ ސީދާ ލިބޭނެ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މިހާރުވެސް ފެނިގެން މިދަނީ، ދެންމެ ބޭފުޅުން ފާހަގަކުރެއްވި ގޮތަށް ތެލަސީމިއާ ސެންޓަރ ބަދަލުވެގެން އެތަނުގެ ހިތްފަސޭހަކަމާ ރީތިކަމަށް އެ އައި ބަދަލު، އެއީވެސް ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ކުދިން ލޭ އަޅަން އައިސް ތިބޭއިރު، އެ ރީތި ރަނގަޅު ތަންކޮޅެއް ހިތްހަމަޖެހޭ މާހައުލެއްގަ ތިބުމުގެ ފުރުސަތު ލިބުން ވެސް. އެއާ އެއްކޮށް ހަމަ އަޅުގަނޑުމެން ދޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކޮށް، ފަސޭހަކަމާއެކު، އަވަސްކަމާއެކު އެ ޚިދުމަތް ފޯރުކޮށްދިނުން. ދެން މޯލްޑިވިއަން ބްލަޑް ސަރވިސަސް އަކީ ވެސް މި ހަމަ ތެލަސީމިއާގެ ޕޭޝަންޓުންނަށް ވަރަށް ގާތުން މުހިއްމު ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ އިދާރާއެއް ކަމަށްވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މިކަހަލަ ފުރުސަތެއްގަ ހާއްސަކޮށް ޖުމްލަ ގޮތެއްގަ ފަރުވާގެ ކަންކަން ހަރުދަނާކުރުމަށް ތިބޭފުޅުންގެ ހިދުމަތުގެ ފެންވަރު މަތިކުރުމަށް މި ކުރާ މަސައްކަތްތަކަށް ބަލާލާއިރު ކޮބާތޯ ފާހަގަކުރައްވާނެ ކަންކަމަކީ ފާރިޝް؟ ތެލަސީމިއާ ބަލި ތަހައްމަލު ކުރަމުންދާ މީހުންގެ ނިސްބަތުން އޭގެ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބަޔަކީ މާލެ ފިޔަވާ ރާއްޖޭގެ އެހެން ރަށްރަށުގަ ދިރިއުޅެމުން އަންނަ އާއިލާތަކާ ބަލި މީހުން އިނގޭތޯ. އެހެންވީމަ އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ މި ހިދުމަތަކީ ހަމައެކަނި މާލޭގަ ތަރައްގީކޮށް ޒަމާނީކޮށް ދޭންޖެހޭ ހިދުމަތެއްގެ އިތުރުން ރާއްޖެ ތެރޭގަވެސް އަތޮޅުތަކުގަވެސް އަނެއް ތިއްބަވާ ފަރާތްތަކަށް ފަސޭހައިން އެ އަތޮޅެއްގަ ލޭއެޅުމުގެ އިންތިޒާމްތަކާ އަދި ބޭސް ލިބުމާ ކެލޭޝަންގެ އިންތިޒާމްތައް އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ފަސޭހަކަމާއެއްކޮށް އެކްސެސް ވެވޭ ގޮތަށް ހަމަޖެހިފަ ހުންނަންޖެހޭ އިންތިޒާމްތަކެއް އެބަ ހުންނަންޖެހޭ. ދެން އެހެންވެ ރާއްޖެ ތެރޭގަ ރަށްރަށުގަ ދިރިއުޅުއްވާ ބޭފުޅުންނަށް އެ އިންތިޒާމް ވީހާވެސް ފަސޭހަކޮށް ހަމަޖެހިފަ ހުންނާނެ ގޮތަކަށް ކަނޑައެޅުމަށްޓަކާ، ހަމަޖެއްސުމަށްޓަކާ މި ސިޔާސަތުގެ ދަށުން އަޅުމެން ގިނަ މަސައްކަތްތަކެއް ކުރުމަށް ވަނީ ރޭވިފަ އިނގޭތޯ. އެގޮތުން ދެންމެ އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް އެ ހިދުމަތްތައް ދޭއިރުގަ ބްލަޑް ބޭންކް ނޫނީ ލޭ ރައްކާކުރުމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަކީ އަޅުމެން އެކަމަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދޭން ޖެހިފަ އޮތް ކަމެއް. އަދި މީގެ ކުރިން ކޮންމެސް ވަރަކަށް އެކަން ކުރެވެމުން ދިޔަ ގޮތް ބަދަލުކޮށް، ޒަމާނީ އެންމެ ފަހުގެ މޮޑާން ގޮތްތަކަކަށް އެ ނޫނީ ފަސޭހަކޮށް އެ ހިދުމަތް ލިބޭނެ ގޮތްތަކަށް އެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ މަސައްކަތްތައް ކުރުމަށް ހުރީ ރޭވިފަ. އެގޮތުން ދެންމެ ޑޮކްޓަރ ޝާހް ފާހަގަކުރެއްވި ގޮތަށް 10 އަހަރު ދުވަހުގެ މާސްޓަރ ޕްލޭނަށް އެކަން އެކަށައެޅި އަދި މާސްޓަރ ޕްލޭންގަ ހިމެނިފަ ހުރީމަ، އަޅުމެން މާސްޓަރ ޕްލޭންގަ ބުނާ ކަންކަން މޯލްޑިވިއަން ބްލަޑް ސަރވިސް އަދި ތެލަސީމިއާ ސެންޓަރުގެ ފަރާތުން ތަންފީޒު ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް މިހާރު ގާތްގަނޑަކަށް ހަމަ ފެށިގެން ކުރިއަށް ދަނީ. އެހެންވީމަ އަޅުމެން މަސައްކަތްތަކަށް ބަލާލާއިރުގަ 2023 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ހުރި އޭގެ ތެރޭގަ ކުރެވިފަ. އެގޮތުން ޕަބްލިކް ހޭލުންތެރި ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ވަރަށް ބޮޑަށް އަޅުމެން ފާހަގަކޮށްލަން ހާއްސަ ގޮތެއްގަ. ދެން ހަމައެއާއެއްކޮށް ލެބޯޓްރީގެ ހިދުމަތް ނޫނީ ބްލަޑް ބޭންކިން ސިސްޓަމް، ބްލަޑް ބޭންކް ތައް ބަލަހައްޓަން އެތިއްބަވާ ލެބޯޓްރީ ޓެކްނީޝަނުންނާ މި ބޭފުޅުންގެ ތަމްރީނާ ތަރައްގީއަށް ބޭނުންވާ އިންތިޒާމްތައް ހަމަ ގަވާއިދުން ކުރިއަށް ގެންދުމަކީ އަޅުމެން ވަރަށް ބޮޑަށް އިސްކަން ދީގެން ކުރަމުން ގެންދާ އަދި ކުރިއަށް އޮތްތަނުގަ މިހާރަށްވުރެސް ރަނގަޅަށް އެކަންކަން ކުރަމުން ގެންދާނެ، ގެންދާ ގޮތަށް ޕްލޭން ކުރެވިފަ ހުރި ކަންކަން. އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަވާލަން ހަމަ ޖުމްލަކޮށް ދަންނަވާލަން އޮތް ކަމަކީ އަޅުމެން މޯލްޑިވިއަން ބްލަޑް ސަރވިސްގެ ފަރާތުން އަދި ތެލަސީމިއާ ސެންޓަރުގެ ފަރާތުން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމަކީ އެއީ ތެލަސީމިއާގެ ބަލި ތަހައްމަލް ކުރަމުން އަންނަ ފަރާތްތައް އެބޭފުޅުންގެ ލައިފް ކޯސްގެ ތެރޭގަ ދިމާވާ ސިއްހީ ހުރިހާ މައްސަލަތަކަށް ނޫނީ ކަންކަމަށް އެދެވޭ ހައްލެއް ފަސޭހަކޮށް ލިބޭނެ އިންތިޒާމެއް ހަމަޖައްސާދީ އަދި އެހެންމެ މި ބަލީގެ ނިސްބަތް ރާއްޖޭގަ މަދުކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގެ މަސައްކަތް ވެސް ހޭލުންތެރިކުރުމުގެ މަސައްކަތުގެ ތެރެއިން މިސާލަކަށް ކައިވެނި ކުރާ އުމުރަށް ދާ ކުދިންނަށް މައުލޫމާތު ދިނުމާ، އާއިލާތަކަށް މައުލޫމާތު ދިނުމާ، މި ބައްޔާ ގުޅޭ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ހިންގުމުގެ ގޮތުން ސްކޫލްތަކަށް އަމާޒުކޮށްގެން ވެސް، ވަކިވަކި ޕޮޕިއުލޭޝަންތަކަށް އަމާޒުކޮށްގެން ވެސް ހާއްސަ މައުލޫމާތު ދީ، މި ބަލީގެ ނިސްބަތް ރާއްޖޭގަ ކޮންޓްރޯލް ކުރެވޭނެ މަގަކަށް މިކަންކަން ކުރުމަކީ އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އެންމެ ދެމެހެއްޓެނިވި ގޮތެއްގަ ހިދުމަތުގެ ފަރުވާ ދިނުމުގެ ހިދުމަތް ވެސް ކުރިއަށް ގެންދެވޭނެ ގޮތަކީ. އެއީ ސަބަބަކީ އެކަ ބަލި ކޮންޓްރޯލް ނުކުރެވޭ ހިނދުގަ މި ބަލީގެ ނިސްބަތް އިތުރުވަމުން ދާނަމަ އަޅުމެންގެ ދައުލަތުން ކުރަންޖެހޭ ހަރަދުތައް ވެސް އަދި އެހެންމެ ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ވެސް އެކަމުގެ ސަބަބުން އަންނާނެ ބުރަޔަކީ ވަރަށް ބޮޑު ބުރައެއް ކަމަށް ވާނެތީވެ އަޅުމެން އެ އޭންގަލުން ވެސް މަސައްކަތް ކުރުމުގެ އިންތިޒާމްތައް މިހާރު ވެސް ހަމަޖެހި މީގެ ކުރިން ވެސް ކުރަމުން އައިސް ހުރި ނަމަވެސް އިތުރު ހަރުފަތަކަށް ގެންގޮސް މިކަން ރަނގަޅަށް ކުރެވޭނެ ގޮތްތަކެއް އަޅުމެން މިގޮތަށް ވަޑައިގަންނަވާ ބޭރުގެ ބޭފުޅުންގެ އެހީތެރިކަމާއެއްކޮށް، ޓީމްތަކުގެ މެޑިކަލް ބޭފުޅުންގެ އެހީތެރިކަމާއެއްކޮށް، އިންޓަވެންޝަންސްތައް ރާއްޖެ ތައާރަފް ކުރެވި، މިހާރު ކުރަމުން އަންނަ ގޮތްތަކަށް ބަދަލުތަކެއް ގެނައުން. ހަމަ އެއަށް ފާރިޝް ވިދާޅުވި އެއްޗަކަށް އެޑްކޮށްލަން ދެކަމެއް އިނގޭތޯ. އެއްކަމަކީ، އަނެއް، އަޅުމެން އިތުރު ޓެސްޓްތައް ވެސް މިހާރު ތެލަސީމިއާ ސެންޓަރގަ ހަދާ ގޮތަށް ކަންތައްތަކެއް އިންތިޒާމް ވެގެން އެދަނީ. ޑީއެންއޭ ޓެސްޓް އަޅުމެން ވަރަށް އަވަހަށް ތެލަސީމިއާ ސެންޓަރު ހެދޭ ގޮތަށް ތައާރަފް ކުރާނަން. މިހާރު އެ މަސައްކަތްތައް އެހެންވީމަ، އެ މަސައްކަތް އެބަދޭ ކުރިއަށް. އެއީ އިތުރު ކަމެއް. އަނެއް ކަމަކީ އަޅުމެން ބޭނުންވަނީ މި ތެލަސީމިއާއަށް ހެޔޮއެދޭ، ތެލަސީމިއާ މި އަމާޒަށް މަސައްކަތް ކުރާ ވަރަށް ގިނަ މީހުން އެބައުޅޭ. އިނގޭތޯ، އެންޖީއޯސްތައް އެބައުޅޭ، އަނެއްކާ ކުރީގެ ދައުރުތަކުގަ ކުރީގެ ވަރަށް ގިނަ މަސައްކަތް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން، މިސާލަކަށް ޝީ، ތެލަސީމިއާ ސޮސައިޓީ، ތެލަސީމިއާ ކޮމިއުނިޓީ، މި ހުރިހާ އެންމެންނާ ގުޅިގެން އަޅުމެން ބޭނުންވަނީ މަސައްކަތް ކުރަން. އެ އެންމެންގެ އެއްބާރުލުމާ އެންމެންނާ ގުޅިގެން އެ ވަރަށް ބޮޑަށް ވޭތުވެ ދިޔަ ތަނުގަ މި މަސައްކަތްތައް ފްރެގްމެންޓް ވެފަ ހުރިތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންވީމަ އަޅުމެން މި އާ ހެޔޮ ބަދަލާ އެއްކޮށް، ސަރުކާރުން، ހާއްސަ ގޮތެއްގަ ޑޮކްޓަރ މުއިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާ މި ނެންގެވި ސްޓެޕަކީ ވަރަށް މުހިއްމު ސްޓެޕެއް. އެ އިތުރު ކުރިއެރުމާ އަނެއްކާ އެ މުޅި ސިއްހީ ދާއިރާއިން އެމަނިކުފާނު އެ ދެއްވާ އަހުމިއްޔަތުކަމާ ހާއްސަކޮށް ތެލަސީމިއާ ކުދިންނަށް. މި ހަމަ އަޅުމެންނާ ރައީސްގެ ޑައިރެކްޓް އިންސްޓްރަކްޝަނެއްގެ ދަށުން މިކަންކަން ރަނގަޅުކުރުމަށް ބައެއް ކަހަލަ ލަފާ އިރުޝާދު ދެއްވައިގެން ކުރާ މަސައްކަތްތަކާ. އެހެންވީމަ އެންމެން އެކުގަ ގުޅިގެން އަދި މީތި މާލޭ ސިޓީ ގްރޫޕްގެ ދަށަށް ގެނެވި އެ ޚިދުމަތްތައް ރަނގަޅު ފެންވަރަކަށް ގެންދެވުމުގެ މަގެއް މިއޮތީ ހުޅުވިފަ. އެހެންވީމަ އަޅުމެން އެ އަމާޒަށް މި މަސައްކަތް ކުރަނީ. ޝުކުރިއްޔާ. އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަނަށް ކަނޑައެޅިފައިވާ ވަގުތުވެސް ހަމަވަމުންދާތަނުން ނިންމާލުމުގެ ގޮތުން ހަމަ ކޮންމެ ބޭފުޅަކަށް ފަހު ފުރުސަތު އަރުވާނެ އެއްޗެއް ވިދާޅުވުމަށް. ޖުމްލަ ގޮތެއްގަ ތެލަސީމިއާގެ ފަރުވާގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހަމަ މި ފުރުސަތުގަ އާއްމު ރައްޔިތުންނަށް އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް ކަމަށް ވާނަމަ މި ފުރުސަތު މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޑެޕިއުޓީ ސީއީއޯ ފުރުސަތު އަރުވާނެ. ވަރަށް ޝުކުރިއްޔާ. ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަނެއް ތެލަސީމިއާ ކުދިންނަށާ ތެލަސީމިއާ އާއިލާތަކަށް އަޅުމެންގެ މި ޚިދުމަތުގެ ފެންވަރު ހަމަ ކުރިއަށް އޮތްތަނުގަ ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާތަން ފެނިގެން ދާނެ. އެ އަޅުމެން ހަމަ ވަރަށް ރަނގަޅު ބަދަލެއް ގެނައުމުގެ މަޤްޞަދުގަ އަނެއްކާ މިހާރުގެ ސަރުކާރުގެ ރައީސްގެ އިސްނެންގެވުމުގެ ދަށުން މި ކުރެވޭ މަސައްކަތަށް ބޭނުންވާ ހުރިހާ ފެސިލިޓީސްތަކާ ބޭނުންވާ ރިސޯސް އަޅުމެންނަށް ލިބޭ ގޮތަށް މިއޮތީ ހަމަޖެހިފަ. އެހެންވީމަ އޭގެ ދަށުން ހަމައެކަނި ކުރީގަ ހުރި ސިސްޓަމް ބަދަލުކުރުމަށްޓަކާ ބޭރުގެ އެހީތެރިންނާ އެއްކޮށް، މި ތި ފެނިވަޑައިގަންނަވާ ގޮތަށް ބޭރުގެ ޕްރޮފެސަރުންނާ އެއްކޮށް އެ ލެވެލްގަ އަޅުމެން ސިސްޓަމް ޗޭންޖަކަށް މިހާރު މަސައްކަތް ކުރަނީ. އެހެންވީމަ އޭގެ ހެޔޮ ބަދަލު ފެނިގެން ވަރަށް އަވަހަށް ދާނެ ކަމުގެ އުފާވެރި ހަބަރު އަޅުގަނޑު ރައްޔިތުންނަށް ދޭން ބޭނުންވަނީ. ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުމެންގެ މިހާތަނަށް ކުރީގަ ތެލަސީމިއާ ސެންޓަރ ކުރީގަ ހުރި އިމާރާތުގަ ހުރި އިރުވެސް ހަމަ މަސައްކަތް ކުރެއްވި އަޅުމެންގެ ޑޮކްޓަރުންނާ، ނަރުހުންނާ، އަދި އެހެނިހެން ސަޕޯޓް ސްޓާފުންނާ، ލެބޯރެޓަރީ ސްޓާފުން އެ ކުރައްވާ މަސައްކަތަށް ހަމަ ހިތްވަރު ދީ، އެ ބޭފުޅުންގެ މަސައްކަތް އަޅުގަނޑު ބޭނުންވޭ ހަމަ ރެކޮގްނައިޒް ކޮށްލަން. މި އާ ހެޔޮ ބަދަލާ އެއްކޮށް އިތުރަށް އަދި އެ ބޭފުޅުންނަށް އަޅުމެން އިތުރު ވަސީލަތްތަކެއް ފޯރުކޮށްދީ، އެ ބޭފުޅުންގެ މަސައްކަތް ރަނގަޅުވެގެން ދާނެ ކަމުގެ ޔަގީންކަން ވެސް އަޅުގަނޑު އެ ބޭފުޅުންނަށް އަރުވަން. ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މިހާރު މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ދަށުން ތެލަސީމިއާ ސެންޓަރ އަދި މޯލްޑިވިއަން ބްލަޑް ސަރވިސަސް މަސައްކަތް ކުރަން ފެށުމަށް އަޅުގަނޑު ހަމަ ޔަގީންކަން އެބައޮތޭ. އަދި މިހާރު އަޅުމެންނަށް ކުރެވެމުންދާ މަސައްކަތު ތެރެއިން ވަރަށް ބޮޑު އުއްމީދީ އަލިކަމެއް އެ ފެނޭ. މިތަން ސްޓްރެންތަން ކުރަން ވެގެން ނޫނީ ބޭނުންކުރާ އާލާތްތަކާ އަދި ހިދުމަތް ރަނގަޅު ކުރުމަށް އެ ޔަގީންކަން އެބައޮތޭ އެކަން ކުރެވޭނެ ކަމުގެ އަދި ކުރެވިފަވެސް އެބަހުރި އިނގޭތޯ. އެކަމަސް އަޅުގަނޑު މިހެން ދަންނަވާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ އެހެންމެ އޮބްލިގޭޝަނެއް އެބައޮވޭ އަޅުގަނޑުމެން ހިދުމަތް ދޭއިރުގަ ހިދުމަތް ލިބިގަންނަ ފަރާތްތައް ނޫނީ ތެލަސީމިއާ ކޮމިއުނިޓީގެ ފަރާތުން ވެސް ކުރައްވަން ޖެހޭ ބައެއް ކަންކަން އެބަހުއްޓޭ. މިސާލަކަށް ތެލަސީމިއާ ގުޅިގެން ބައެއް ކުދިންގެ ފުރާނަ ދިޔުމާ މިކަހަލަ ކަންކަން އެބަ ދެރަ ކަންކަން ދިމާވޭ ދެއްތޯ. ނަމަވެސް މި ހުންނަނީ ޕްރިވެންޓަބަލް ކަންކަން އިނގޭތޯ. އެހެންވީމަ ފަހު މެސެޖެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް މި ފުރުސަތު ބޭނުންކޮށްލަން ބޭނުންވަނީ އެކަ މި ބޭނުންކުރަން ދޭ ބޭސް އިނގޭތޯ. ގަޑިން ގަޑިއަށް ލޭ އެޅުމާ އަދި މި ބޭސް ގަވާއިދުން ބޭނުން ކުރުމަކީ އެއީ އެބޭފުޅުންނަށް މި ބަލިން އެކަ ދިމާވެދާނެ ކޮމްޕްލިކޭޝަންސްތައް ރިޑިއުސް ކުރަން ވެގެން ގަޑިން ގަޑިއަށް އެ ކުރަން، ޑޮކްޓަރުގެ ލަފާގެ މަތިން އެ ކުރަން ޖެހޭ ކަންކަން އާއިލާ މެމްބަރުންގެ ފަރާތުން ވެސް އިތުރަށް ހިތްވަރުދީ އަދި ބަލި މީހުން ވެސް ހާއްސަ ސަމާލުކަމެއް ދީގެން ގަޑިން ގަޑިއަށް ބޭސް ބޭނުން ކުރުމަކީ މި އަޔަން އޯވަލޯޑާ ދެން މި ދިމާވާ ކޮމްޕްލިކޭޝަންސްތަކުން ރައްކާތެރިވެ އޭގެ ފަހުން އެ އަންނަ އިޝޫސްތައް، އޯގަން ފެއިލިއަރ ކަހަލަ އިޝޫސްތަކުން ރައްކާތެރިވުމަށް އަދި ދުޅަހެޔޮ އާއްމު އިންސާނެއް ވެސް އެކަ މި ލައިފް ސްޕޭންގަ ހަމަ ރަނގަޅު ދިރިއުޅުމެއް ގާތްގަނޑަކަށް އުމުރުން 60، 70 އަހަރާ ހަމަޔަށް ހުރުމަށް އެ އޮންނަ ގޮތަށް ހަމަ ކުރިއަށް ދެވިދާނެ މިކަންކަމަށް ފަރުވާ ބަހައްޓާ ކަމުގަ ވާނަމަ. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ތެލަސީމިއާ ސެންޓަރ އަދި މޯލްޑިވިއަން ބްލަޑް ސަރވިސަސްގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންނަކީ ވަރަށް ބުރަކޮށް ރެޔާ ދުވާލު ތެލަސީމިއާ ބަލި ތަހައްމަލް ކުރަމުން ދާ މީހުންނަށް، ބަލި މީހުންނަށް ވަރަށް މުހިއްމު ހިދުމަތެއް ދެމުން އަންނަ ސިއްހީ ހިދުމަތްތެރިންތަކެއް. ދެން އޭގެ ތެރޭގަ މެޑިކަލް ޕްރޮފެޝަންގެ ބޭފުޅުން ނޫން ބޭފުޅުން ވެސް އޭގެ ތެރޭގަ ހިމެނޭ ދެއްތޯ. މިސާލަކަށް މަސައްކަތު މީހުން ވެސް އަދި އެހެނިހެން އެހީތެރިކަން ފޯރުކޮށްދެއްވަން ތިއްބަވާ ތެލަސީމިއާ ސެންޓަރުގަ ތިއްބަވާ އެހެނިހެން މުވައްޒަފުން ޖުމްލަ ގޮތެއްގަ، މައިގަނޑު ގޮތެއްގަ ހަމަ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން ބޭނުންވޭ. އެބޭފުޅުން ކުރައްވަމުން އެގެންދަވާ މަސައްކަތްތަކަށް. އޭގެ ތެރޭގަ އެބޭފުޅުން ރަށްރަށަށް ބްލަޑް ކޭމްޕް އެއްޗެހި ދިއުމާ އަދި މި ބްލަޑް ޑޮނޭޝަން ކަންކަމުގަ އަދި މައުލޫމާތު ދިނުމާ ހޭލުންތެރިކަން އިތުރުކުރުމަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގަ އެ ކުރައްވާ ބުރަ މަސައްކަތަކީ އަޅުމެން ވަރަށް ބޮޑަށް މެނޭޖްމަންޓުގެ ފަރާތުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އެ ފަރާތްތަކަށް ހާއްސަ ޝުކުރެއް އަޅުމެން ޓީމްގެ ނަމުގަވެސް މެނޭޖްމަންޓްގެ ނަމުގަ މި ފުރުސަތުގަ ރައްދުކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. ޑޮކްޓަރ ވިޝާމް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުން ދަންނަވާލަން ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުމެން ވަރަށް އެބަ އުއްމީދު ކުރަން، އަނެއް ގިނަ ޕޭޝަންޓުން މި އަޅުމެން ރާއްޖޭގެ މި އާއްމު ކަމަކަށް ވެފަ މި އޮންނަނީ އެއްވެސް ކަހަލަ ޓްރީޓްމަންޓެއް، ހައި އެންޑް ޓްރީޓްމަންޓެއް ހޯދަން ވެއްޖެ ކަމަށް ވަނީ ނަމަ ރާއްޖޭން ބޭރަށް ނޫނީ ކޮންމެސް އެހެން ދިމާލަކަށް ވަޑައިގަންނަވަން މި ޖެހެނީ. އަޅުމެން ވަރަށް އެބަ އުއްމީދު ކުރަން އިންޓަރނޭޝަނަލް ސްޓޭންޑަޑްގަ މި ކުދިންނަށް ހަދަން ޖެހޭ ބައެއް ކަހަލަ ޓެސްޓުތަކާ އަދި ހޮސްޕިޓަލްގެ އެޑްމިޓް ކުރެވިގެން ހަދަން ޖެހޭ ބައެއް ކަހަލަ ޓެސްޓުތައް، މިސާލަކަށް ގްރޯތް ހޯމޯން ނޫނީ ރިޕްރޮޑަކްޓިވް ފަންކްޝަންސްތައް، މި ތަކުގެ ހޯމޯންސްތަކާ އެއްޗެހި ހުންނަ ވަރު ހޯދުމަށް މި ހެދޭ ކަހަލަ ޓެސްޓުތަކާ މިކަހަލަ ޕްރޮސީޖަރސްތައް އިރާދަކުރެއްވިއްޔާމު ތެލަސީމިއާ ސެންޓަރުގަ ވީހާވެސް އަވަހަށް ގާއިމް ކުރަން އިނގޭތޯ. މި އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދެއް. އެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި ކަން ކާމިޔާބު ކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އެވެސް ވަރަށް ބޮޑު ލުޔެއް އެ ބޭފުޅުންނަށް ލިބޭނެ. ދެން ފާރިޝް ވިދާޅުވިހެން އަނެއް މި ޕޭޝަންޓުންނަށް މިހާރު އަޅުގަނޑުމެންނަށް މި ދެވޭ ފަރުވާތައް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރުވެސް ފަރުވާ ދެއްވަމުން އެ ދަނީ އެކޮޅުގެ ޑޮކްޓަރުން އެ ބޭފުޅުންނަށް މިހާރު ލިބިފަހުރި ރިސޯސަސްތަކުން. ދެން އިރާދަކުރެއްވިޔާ އެ ރިސޯސަސްތައް މި ރަނގަޅު ކުރެވި އިތުރު ހަރުފަތަކަށް ދާން އަޅުމެން މަސައްކަތް ކުރާއިރުގަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ބޭނުންވާނެ ޕޭޝަންޓުންގެ އެއްބާރުލުން. އަޔަން އޯވަލޯޑް ކަހަލަ މިކަހަލަ ކަންކަމުން ސަލާމަތް މި ކުރުމުގަ އަޅުގަނޑުމެންނާ އަދި ޕޭޝަންޓުންނާ ޕޭޝަންޓުންގެ ބެލެނިވެރިންގެ ވަރަށް ބޮޑު ރޯލެއް އޮންނާނެ. އެ އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް އެއްކޮށް މިގޮތަށް މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ ވަރަށް ބޮޑު ކާމިޔާބީއަކަށް ދެވޭނެ. މި ޕެތޮލޮޖީސްތަކުން އަޅުމެންގެ މި ގައުމުގެ ގިނަ ކުދިން ސަލާމަތް ކުރަން މުސްތަގުބަލުގަ. އަދި ޕްލަސް މިހާރު އެކަމުގަ ތަހައްމަލް ކުރާ ކުދިންނަށް ހަމަ ނޯމަލް ކުދިންގެ ގޮތުގަ އުޅެވޭނެ ކަހަލަ މަގެއް އަޅުގަނޑަށް ހީވަނީ އަޅުމެންނަށް ހޯދޭނެ. އިނގޭތޯ؟ Professor Doctor Ala, anything would you like to add before we conclude? You mean about how to improve medical care? I think it's like background of idea just to make detail in database of patient with thalassemia. Because usually if any population has a register or full database, we can analyze and to understand the real problems and very modern problems. And after this analysis, we can improve real clinical gaps. We discuss with colleague and everybody accept this idea. It would be very nice. So, and next step, and I think it's very important for any medical issue, just conduct clinical research or clinical project. As well, we discuss with colleague, and I see many interesting ideas relate to early detection of endocrine pathology in patient with thalassemia. So, and I believe that all mentioned project will be successful. In my opinion, Male City Group of hospital need to build a close relationship with thalassemia active social part of people, yes, for education this family about basic problem correlated with thalassemia. This is very important. If a family have this problem, to explain in time all these problematic endocrine and not endocrine problem correlated with thalassemia from first days for successful future treatment and all this medical care. އާދެ، މިހާ ހިސާބުން އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަން ވެސް ނިމުމަކަށް މިއައީ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މައިގަނޑު ގޮތެއްގަ އިތުރު މައުލޫމާތުތައް މި ގެނެސްދިނީ ރާއްޖޭގަ ތެލަސީމިއާ ފަރުވާގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، މިހާތަނަށް އައިއިރު ސަރުކާރުން ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާ އިރުޝާދުގެ ދަށުން މި ދާއިރާ އިތުރަށް ހަރުދަނާކޮށް ކުރިއެރުވުމަށްޓަކާ ކުރެވިފަ ހުރި މުހިންމު މަސައްކަތްތަކާ އަދި ކުރިއަށްވެސް ރޭވިފަ ހުރި ބައެއް މުހިންމު ކަންކަމާ ގުޅޭގޮތުން. އުއްމީދުކުރަން އަޅުމެންނަށް ތިބޭފުޅުންނާ ހަމަޔަށް މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް އަދި ޕީއެސްއެމް ގުޅިގެން މި ގެނެސްދެވުނު ޕެނަލް ޑިސްކަޝަންގެ އަލީގަ ޖުމްލަ ގޮތެއްގަ މި ދާއިރާގެ ކުރިއެރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭ ބޭނުންތެރި މުހިންމު ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެންދިޔަ ކަމަށް. އަދި އެއްފަހަރު އަޅުމެންގެ މި ޕެނަލިސްޓުންގެ ގޮތުގަ އަޅުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގެންނެވި ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޓީމުގެ ފަރާތުން ވެސް ހަމަ ޝުކުރު އަދާކުރަން އިނގޭތޯ. އަދި އަޅުމެންގެ އެދުމަކީ ވެސް ހަމަ މި ސަރުކާރުގެ ސިޔާސަތުތަކާ އެއްގޮތަށް މި ދާއިރާ ތަރައްގީ ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކަށް މިހާރަށްވުރެން ހަމަ ހަލުވި ސްޕީޑުގަ މި މަސައްކަތްތަކުގަ ހަމަ ނަތީޖާ އެއާ ހަމަ ދެއްތޯ ރައްޔިތުން އެދޭ ފަދަ މި ހެޔޮ ބަދަލުތަކެއް ޖުމްލަ ގޮތެއްގަ މި ތެލަސީމިއާގެ ފަރުވާގެ ނިޒާމްގެ ތެރެއިން ވެސް ލިބިގެންދިޔުން އިނގޭތޯ. އަދި އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ޕެނަލް ޑިސްކަޝަން ނިންމާލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.